รีโนเวทบ้านสไตล์มินิมอล บายแม่นุช EP 8 มาแล้วเด้อจ้า มื้อนี้ขออนุญาตมาแต่เช้าแหน่จักหน่อย เพราะว่าคลิปที่ถ่ายไว้นั้นหลายแฮง ดองไว้หลายแฮง ตัดบ่ทันเนาะจ้า สำหรับ EP นี้แม่นุชสิพามาเก็บสี ทาสีภายในห้องเนาะจ้า ซึ่งหม่องนี้ที่มันแล้วช้ากว่าหมู่ มันเป็นประตูเก่าเนาะจ้า แม่นุชสิทำการปิดประตูเก่า แล้วกว่าสิได้ฉาบ กว่าปูนสิแห้งอีกเนาะจ้า กว่าสิได้ทาสี เพราะว่าแม่นุชก็เฮ็ดในช่วงวันหยุดเนาะจ้า บ่ได้จ้างช่างทางใดมาเฮ็ดเด้อ ก็ให้พ่อพญาข้อยนี่ล่ะทำการลงมือ หรืองานใดที่พ่อพญาเฮ็ดบ่ได้ ก็สิเอิ้นช่างมาเฮ็ดให้อยู่เนาะจ้า ช่างก็บ่แม่นผู้ใด ก็แม่นญาติพี่น้องลูกหลานนี่ล่ะจ้า มาเฮ็ดให้ เฮ็ดซอย ก่อนสิทำการทาสีเนาะจ้า พ่อพญาข้อยก็สิทำการเชื่อมรอยแตกร้าวก่อน เป็นหยังคือได้เชื่อมรอยแตกร้าวว่าติ มันก็เป็นประตูเก่าเนาะจ้า บาดทีนี้ก็ทำการปิดประตูเก่า ปูนเก่ากับปูนใหม่มันก็สิมีรอยแหน่จักหน่อย ก็ทำการโป้ๆ ปิดรอยเชื่อมไว้ ส่วนแม่นุชนั่นก็สิทำการติดขอบหน้าต่าง ใส่เทปกาวติดเนาะจ้า เพื่อป้องกันบ่ให้สีไปเลอะขอบหน้าต่าง แต่จริงๆ แล้วสีเก่าน่ะจ้าพี่น้อง โอ้ย เลอะขอบหน้าต่างเต็มหนึ่ง จักสิเฮ็ดจั่งใดจั่งสิออก คันสิใส่ทินเนอร์มาลบ มันก็สิเหม็นในห้องเนาะจ้า เอา บ่เป็นหยังดอกเนาะ เดี๋ยวก็หาผ้าม่านมาปิดแล้ว พอใส่ผ้าม่านมาปิดมันก็สิเหลียวบ่เห็นดอกเนาะจ้า มา บาดนี้พอเคลียร์ผนังแล้วเรียบร้อย พ่อพญาข้อยก็สิทำการลงสีเลยจ้า ทาสีไปเลย การทาสีนี่พ่อพญาข้อยก็สิลงสีรองพื้นซะก่อนเนาะจ้า มันจั่งสิขึ้นสีไว พอทารองพื้นแล้วแล้ว รอรองพื้นแห้งก็มาลงสีจริง สีจริงคันอยากปิดสีเก่าได้ดีนั่นก็ต้องลงสองรอบ สำหรับงานแม่นุชมื้อนี้เนาะจ้า แม่นุชก็สิมาซอยเก็บขอบ อันที่แปรงเข้าบ่ถึง บาดเก็บขอบนี่มันเมื่อยกว่าทาธรรมดาพุ้นเด้จ้า อันแม่นหยังล่ะนี่ สาวเสื้อแดงๆ นี่มาเฮ็ดอิหยังอีก พุ้นแล้วทำทรงมาซอยอันยกน้ำมาผสมปูนพุ้นเด้ แต่จริงๆ แล้วความต้องการเพิ่นบ่ได้มาซอยเฮ็ดงานเด้จ้า เพิ่นอยากเล่นน้ำฝน เพิ่นก็สิฮ้อนสิเอาซั้นติ ฝนตกมาเพิ่นก็อยากเล่นน้ำ บาดทีนี้ก็เลยทำทรงมาซอยงานจ้า เอา ทาสีไปทาสีมามันก็แล้วอยู่ตัวละเนาะจ้า อันนี้คือผลงานของมื้อนี้เนาะจ้า เป็นจั่งใดแน่น้อ สีเนียนกริบเลย สวยมาก หน้าที่ต่อไปของแม่นุชก็คืองานยิ่งใหญ่เลยจ้า ทำความสะอาดสีที่หยดลงมา แม่นุชก็ทำการใส่เกียงขูดสีซะก่อนเนาะจ้า พอขูดสีแล้วแล้ว แม่นุชก็สิใส่เครื่องดูดฝุ่นมาดูด พื้นที่ที่ทาสีมื้อนี้ก็บ่ได้กว้างใหญ่เด้จ้า แต่ว่าเฮ็ดตั้งแต่เช้าเท่าค่ำจนมืดพุ้นน่ะ เบิ่งบรรยากาศข้างนอกมืดมืดพี่น้อง กว่าสิเสร็จกว่าสิแล้ว ความละเอียดอ่อนของการทาสี เนื่องจากว่ามันเป็นบ้านเจ้าของเนาะ ก็ต้องเฮ็ดแบบเนียนๆ แหน่นิดนึง ป๊าด ทาสีอยู่ผนังพุ้น สีคือกระเด็นมาไกลคักแท้ พอสีแห้งแล้วสีมันก็ขึ้นเนียนสวยอยู่เด้ล่ะ นี่ละสีที่แม่นุชต้องการ เอา แม่นหยังละบาดทีนี้ อีน้อยๆ นี่มันมาเต้นยอกๆ อิหยังอยู่นี่ แทนที่สิมาซอยแม่ทำความสะอาด บ่จ้า มาก่อกวนแม่ เอา พอทำความสะอาดแล้วแล้ว พอสีแห้งแล้วเนาะจ้า พ่อพญาข้อยก็สิทำการติดม่านเลยจ้า ม่านนี่มันก็ติดบ่ยากดอกจ้า เพราะว่ามันมีรอยเก่ามันอยู่แล้ว ซึ่งแม่นุชให้พ่อพญาติดม่านนี่ไว้ตั้งแต่ทาสีบ่ทันแล้วเนาะจ้า พอมื้อนี้ทำการทาสีเนาะจ้า แม่นุชก็เลยถอดม่านนั่นออก พอสีแห้งแล้วก็เอามาติดไว้คือเก่า ใส่รูเก่าเลย มันก็เลยง่ายแหน่จักหน่อย สำหรับม่านนะแม่นุชก็สิใส่สองชั้นเนาะจ้า ใส่สองชั้นไปเลย เป็นม่านโปร่งแสงกับม่านทึบแสง เป็นผ้ามีลายแบบนี้เลย จักสวยบ่สวยล่ะ แต่แม่นุชมักเนาะ เป็นจั่งใดแน่น้อ ผลงานของมื้อนี้ แตนแตนแตน สวยงามเลยจ้า อันนี้ก็ยังบ่ทันแล้วดอกจ้า ฝากติดตามตอนต่อไปแหน่เด้อ